天父阮的上帝，佇母親節這個一天，我的心情有真奇怪，啊歡喜啊憂傷。有的媽媽真古錐，但是有的媽媽真無古錐。有的阮的媽媽已經離開我佇天父遐，但是阮知影，天父你上帝你的疼永遠佇咧。你的疼會親自來安慰阮在座每一個兄弟姊妹，幫助阮，透過你的話啊，成做阮啊心中上大的盼望，同心祈禱，靠主耶穌的聖名來求。神學家加爾文按呢講，為了彌補因為懶惰與無知而帶來的人性的弱點，上帝賜予我們教會來成為建造信徒的母親。意思是按呢講，教會親像彼個懷孕生囝啊，餵養閣關懷、引帶咱的母親媽媽仝款。當咱誠濟基督徒彼工開始，咱就無法度離開教會，親像魚仝款，無法度離開水仝款。教會毋是干焦是咱的屬靈的家庭。如果若無教會，咱好親像無家庭的孤兒。我們勢必誤入歧途，隨波逐流，受這個世界物質的引誘。所以，佇咱生命成長的過程中間，上重要是來自家庭的支持。信仰的成長嘛是仝款的道理。需要教會佇後壁面共咱支持。佇17年前，就是差不多33歲時陣，上帝用奇妙的方式，帶阮一個伙仔，對拜拜的宗教入來教會。回想起初入來教會，感受到教會內兄弟姊妹彼此相疼，真相熱。毋過長時間漸漸久來，也發生一寡予人人心倒退的代誌，直到濟濟人對上帝教會信心開始動搖。教會內兄弟姊妹常常會佇私底下互相講來講去，甚至互相指責。毋但是信徒彼此之間有紛爭，牧者以上佮信徒所想的方向嘛無一定仝款。直到濟濟上帝教會內面產生真大的衝突，這款的代誌會發生，是我起初足單純的心入來教會，怎樣攏想袂到，是按怎一個講一直強調講疼的信仰團體會發生這款的代誌，予我非常無法度明白。這款想袂到的代誌，仝款發生佇2000外年前耶穌門徒的身上。耶穌這位老師真正是厲害，伊會曉醫病、趕鬼、予死人復活，無啥物是伊做袂到的。這个門徒確信，耶穌就是𪜶期待久久欲來拯救𪜶的救主基督。所以這群門徒啊，綴佇耶穌的身邊，接受耶穌的指導、差遣，彼此同工。濟濟神蹟奇事嘛，對𪜶的身軀來發生。對外表看起來，𪜶實在是一群大有信心、閣相疼合一的信仰團體。但是，就佇耶穌佮門徒做伙食飯的彼暝，耶穌三個動作，就予門徒內心產生真大的猶疑佮不安。第一，耶穌對門徒講：細囝，我佮恁做伙賰無偌久啦。細囝是耶穌對門徒真親密的稱呼。耶穌真正是疼這个門徒。咱對四福音書知影，門徒已經跟綴老師幾仔年，但是這個門徒心內一直咧拍算，當老師做王的時，是啥物人欲坐正面，啥物人欲坐倒面？但𪜶一點仔好處攏猶未體著，老師哪會予伊欲離開？這個門徒無法度了解耶穌接續所欲面對一個道路的時已經近啦，卻猶閣咧為家己拍算。第二，當門徒歡喜準備佮老師食暗頓時，耶穌突然間離開桌頂，將外衫脫掉，提一條棍仔合佇腰裡，然後將水倒佇水盤，浸門徒一個一個洗跤。這個忽然間是攏想攏無的行為，予門徒真驚嚇。因為平常時就是門徒彼此嘛捌互相洗跤，何況是老師。佇彼個時代，只有是學生跩老師洗跤，奴隸跩主人洗跤。老師脫髮的替𪜶洗跤這個動作，予門徒感覺真見笑。耶穌放下老師的地位佮尊嚴，以落寞的身份跩門徒做模樣，愛𪜶學習謙卑，彼此相疼，委身服侍。但是這個洗跤的動作，卻予門徒感覺真驚嚇，很不自在。因為久久以來，門徒知影，佇𪜶中間有一寡無好勢所在，𪜶愛比較三星坐官位，愛𪜶學習老師互相洗跤，根本是無可能的代誌。若是欲洗跤，嘛是別人跩洗。老師替𪜶洗跤的動作，予𪜶造成𪜶內心真大的衝突。最後，當𪜶開始欲食飯的時，耶穌的面相真憂傷，就對門徒講：我實實在在共恁講，恁中間有一個人欲跩我出賣。這時的門徒，你看我，我看你，毋知老師所講的人是誰。門徒跟隨耶穌這段時間，彼此的猜疑、怨妒、對立，三病情勢愈來愈明顯。到底老師所講的人是誰？大家內心攏以為是別人。每一個人攏佇揣家己目睭的刺，卻無看著家己目睭內的柴箍。耶穌真清楚，門徒𪜶的心內佇想啥物。𪜶無願意互相洗跤，是因為𪜶無法度接納彼此的過失。咱知影跤是垃圾的所在，代表咱人的罪。互相洗跤就表示咱愛互相來接納彼此的罪佮缺點。耶穌知影𪜶無法度互相尊重，是因為𪜶彼此搶欲坐大位，看家己比別人較強、較重要。耶穌知影𪜶無法度彼此原諒，當耶穌對𪜶講有人欲出賣伊的時，𪜶就想欲緊緊啊，做若審判官仝款，將彼個人掠出來，毋是想欲如何去挽回失禮的兄弟，卻是將責任推啊真清氣，想講毋是我就好。約翰福音書13章第1節按呢講：耶穌知伊離開這個世間，轉去父遐的時已經到啊！伊已經有疼這個世間屬伊家己的人，就疼𪜶到底。耶穌疼這門徒，疼𪜶到底。耶穌知已經無時間解說清楚，也無法度將門徒按呢放咧無管，注意，就直接命令𪜶，恁著相疼，親像我捌疼恁，恁嘛著相疼，恁若相疼，眾人欲對按呢知，恁是我的學生。我是主，也是老師。若跩恁洗跤，恁嘛著互相洗跤。我有留模樣予恁，是欲予恁通照我對恁所做的去做。這時的耶穌是用非常沉重的心情，真濟疼佇內面講出這段話。但是這時的門徒，𪜶的信心已經受到世界引誘，所看重的是家己，所想的是家己通得著啥物好處。𪜶無閣注目佇耶穌的身上，失去起初受呼召，願意跟隨耶穌的信心。閣看著耶穌替人洗跤，種種無合理的代誌，𪜶對耶穌的信心開始動搖，對家己的未來嘛失去信心。就這個時陣，耶穌對𪜶講一個重要命令，咱做伙讀一遍好無？來，佇咱的手簿，咱的今日聖經節，聖經節吼，來，請。我用像我捌疼你，你也著按呢相疼。你若相疼，眾人欲比按呢知你是我的學生。耶穌這个命令絕對是門徒做會到，因為耶穌袂將咱擔當袂起的擔囥佇咱的身上。耶穌相信伊所揀選，閣願意跟隨伊的門徒，無管是耶穌一直以來的教導也好，命令也好，絕對袂超過門徒有法度負擔的。對於現代來講，學生佇學堂的校規、守時間的規定，抑是每一工轉去厝的功課，有啥的命令，大家老師相信學生一定做會到。毋過是看伊是毋是有信心，願意照按呢去做。耶穌的命令嘛是仝款，門徒的軟弱，耶穌攏知影。但耶穌愛𪜶彼此相疼的命令，嘛是相信門徒一定做會到。若是門徒做袂到，做老師的耶穌，毋是就感覺真見笑嗎？只要門徒願意放下想欲坐正邊抑是倒邊的想法，只要門徒願意接納別人的過失，因為無人是完全的。只要門徒願意放下論斷別人的驕傲，其實耶穌的命令一點仔攏無困難。耶穌對咱有信心，咱嘛愛對家己有信心。各位敬虔兄姊，當咱佇禮拜中常常去恭讀耶穌所頒布這條新的誡命的時，我毋知影恁較來的感受是如何。彼此相疼，咱親像早時跟跟隨耶穌的門徒仝款，佇台灣千萬人的中間，咱受揀選，無管咱是第一代的基督徒，抑是第二代、第三代、第四代，上帝聽予咱做伙佇教會中來生活，佇聖神的引帶保守看顧的下面，予咱漸漸長大，予咱有智慧。耶穌基督是教會的頭，咱每一個人攏是互相是肢體，因為恩賜無仝款，佮咱意願願意服侍的心志無仝，有人特別受呼召擔任長老、執事、團契會長、會長。無管你是抑是平信徒，無管你是佗一個職份，咱平常愛是做伙彼此相疼。我們要分工合作，我們要共同完成任務。咱的歸榮耀予咱的主耶穌基督較對。但是佇教會內的生活，咱兄弟姊妹彼此之間難免有意見差異的時陣，發生糾紛的時陣，肢體之間卻無法度做到彼此相疼的良善行為。咱無法度做到彼此相疼的原因，是因為咱常常看別人，看家己比別人較強。咱愛相爭做大，分黨結派。好親像逐項事無我袂使，這个團契無我袂使，這个職位無我袂使。但是耶穌講，恁中間愛做頭的，恁就做恁的奴僕。親像人子來，毋是欲揣用人，是欲予人揣用，閣獻伊的性命來贖回濟濟。咱無法度做到彼此相疼的原因，是因為咱無法度接納彼此的過失。兄弟姊妹之間，咱毋若無願意互相洗跤，閣想欲用垃圾的水潑佇別人的身上，甚至將鹽攑佇別人傷痕的頂面。但是耶穌卻做咱的模樣，伊願意為咱摒空家己，取奴僕的身份，以自願謙卑順服到死，甚至為咱釘佇十字架頂。咱無法度做到彼此相疼的原因，是因為咱攏愛真做判官，來定咱兄弟姊妹的罪。對於失落的羊，咱放下無欲管，予伊邊緣化，自生自滅。穌為著拍無見一隻羊，暫時安置99隻羊去超濟彼隻失迷的羊。各位建成教會兄弟，彼此相疼。久久以來，佇教會好親像一個口號。有人咧開玩笑按呢講，莫講彼此相疼，啊無彼此相拚袂䆀。我閣講一遍，哦，佇教會莫講欲彼此相疼，佇教會內底也無彼此相拚就袂䆀啊。彼此相疼變成佇教會誠做一個天方夜譚的代誌，逐家當做一個規定教條在背誦，視而不見。其實咱無法度做到彼此相疼，毋是因為咱做袂到，是因為咱失去起初對主耶穌單純的信心，我們失去了起初的愛。當咱跟對耶穌久久信心的氣力，予咱有智慧來教導，也完成濟濟的事工，甚至予咱的生命得到極大的改變，濟濟生命的奇事來發生，咱的病得到醫治，咱的生命重新摕著方向，咱佇工作上、家庭、婚姻得到主豐盛的祝福。直到咱看家己哪來哪濟，看主耶穌哪來哪少。傳道閣講一遍，咱無法度彼此相疼，是因為咱失去起初對主耶穌單純的信心。當咱對耶穌久久信心的氣力，予咱有智慧，也佇教會、社會完成濟濟的事工成就，咱得著真濟的成就佮地位。咱看家己哪來哪濟，看咱的主耶穌哪來哪少。咱愛三錢權位，咱無願意彼此洗跤、委身服侍，咱無願意互相寬容，直到佇教會內底，種種無適當的代誌一直佇發生。其實欲彼此相疼真簡單，只要咱願意回轉，親像囡仔的單純。咱等下兒童主日學欲獻詩，咱就知影啥物是叫做因愛單純。當當用單純的心來親近咱的主耶穌，信靠伊，咱就愛有信心。因為耶穌對咱有信心，咱嘛著對咱身軀邊兄弟姊妹有信心。咱互相看者無？咱對咱身軀邊兄弟姊妹愛有信心嘛？今年的母親節的前，哦，今年母親節頂禮拜，上帝送予咱教會一個真大的禮物，你敢知？欸，毋是一節傳道同貴博士。也毋是咱建成教會，啊，咱後個月就是釋教70週年，毋是。上大的禮物是上帝送予咱對主的信心，咱建成教會對主耶穌的信心。這個信心是一點仔一點仔，佇咧建成教會積沙成塔。這兩年來，咱透過濟濟事工事件，咱彼此相疼，委身服侍。這個中間雖然有衝突、有傷心、有流目屎的時陣，但是卻予咱學習著信心的功課。佇頂禮拜，咱參與泰雅爾總會延春教會𪜶鋼琴的募款。延春教會傳道有講，𪜶的教會會經常佇這個月賰1萬外箍。佇第一堂伊敢無講，他在第二堂有講。我要傳道佮𪜶的長老咧分享，傳道就在𪜶的長老講，我的社會來較慢，予我袂要緊。但是𪜶的長老講，佇這兩年外，𪜶的傳道來到𪜶的教會兩年外，對𪜶真大真大的造就，陪伴𪜶有真大的成長。𪜶的延春教會20幾年來，閣較無法度，𪜶對傳教者的謝禮袂使去。傳道聽誠誠誠感動，我嘛誠感動，有遮好的張羅。雖然伊無真有真大的欠缺，𪜶共款為著這邊的募款，𪜶已經更加祈禱真久真久的時間啊！𪜶相信上帝一定會對𪜶開路，但是𪜶都毋知影對著會開路。咱做伙來看咱今日奉獻的證明好無？咱的後壁138050，這個數字毋是樂透彩數字。來看咱對外奉獻138050，這是上帝予咱兩間教會信心的記號，是歡喜，抑是流目屎的記號？謝傳道的師母，你食飯會來講，伊足想欲哭。伊的心情我有法度體會。做佇傳教者，看一間教會按呢，心內一定非常的艱苦。但是伊知影，咱建成教會有遮爾疼，𪜶真正是真歡喜。佇第一堂的時陣，結束了後，傳道就傳伊去隔壁啊，萊爾富啊，喝飲料啊。當伊轉來的時陣，哇，會長吼咧，門按衝出去吼，共𪜶講吼，今日就奉獻偌濟時陣，𪜶就是驚一跳。謝傳道，佇你若我聯絡的過程中間，一定來講啊，一傑哥，一傑哥，不要有壓力，不要有壓力，啊啊，就叫我不要有壓力啊，因為伊知影我心裡想欲吼，啊，知𪜶欠缺的效法和補足，吼。138050，也是咱教會這兩年外來彼此相疼的記號，也是上帝加倍祝福元尊教會的記號。因為信心，這個信心對倒來，因為咱相信耶穌基督的信心，予咱這兩間教會做伙打一場屬靈的征戰。阿門。這是魔鬼上無愛看著的畫面啊！咱將按呢榮耀歸予咱的上帝。教會是咱的母親，伊所承受的超過咱所想會到的。佇這邊的過程中間，毋是個延春教會加倍祝福。咱有一個兄弟兄一個姐妹，伊嘛有感動，將伊台中一間啊，閣一個有的鋼琴，送予另外一個台中的教會。教會若母親仝款，佇聖神引帶的時陣，咱走來回應，回應這個母親佇咱對咱的疼，咱來回應伊。傳道邀請咱所有的人，咱來用信心來回應上帝對咱生命中的疼。咱愛做伙盡心盡性盡力獻身，獻咱的心，獻咱的魂，同心去做咱建成教會，成做榮耀上帝的教會，予咱家己成做榮耀的器皿。咱著愛有信心，咱同心來祈禱。天父，阮的上帝，阮滿心感謝你。佇這特別的日子，阮建成教會所有兄弟姊妹，感受上帝你對阮真正是疼。你的疼超過阮所想會到。阮在座有的兄弟姊妹，啊，𪜶失去媽媽，抑是𪜶的生活中有真濟困難，願主你的安慰來臨到𪜶，啊，幫助阮每一個人，佇阮生命的中間，阮有信心來跑走，因為阮知你永遠袂放捨阮。同心祈禱，靠主耶穌的聖名來求，阿門。